హాయ్ హలో వెల్కమ్ బ్యాక్ మై ఛానల్. మీ హేమ చౌదరి. చిన్నపిల్లలకి మనం జలుబు చేసినప్పుడు ఇంట్లో మిషన్ ఎలా పెట్టుకోవాలి ఏంటనేది ఈ వీడియోలో మీకు చూపిస్తాను. మనం ప్రతిసారి హాస్పిటల్లో ఎక్కువసార్లు పెట్టలేం కదండి. అదే ఇంట్లో ఉంటే ఎప్పుడైనా పెట్టుకోవచ్చు. ఇది నేనైతే అపోలో కంపెనీలో కొనుక్కున్నాను. ఇది 1 ఇయర్ వారంటీ కూడా ఉంది. ఈ 1 ఇయర్ లోపల ఇది పాడైతే మనకి కొత్త మిషన్ అయినా ఇస్తారు, లేదా దీన్ని రిపేర్ చేసైనా ఇస్తారు. చూసారు కదా, దీనిపైన అపోలో ఫార్మసీ అని కూడా ఉంటుంది. ఇప్పుడు దీన్ని ఓపెన్ చేస్తే మనకి ఇక్కడ చిన్న కిట్ అనేది ఇచ్చుంటారండి. వెనకాల పక్క అయితే మనకి కేబుల్ ఇచ్చుంటారు. చూసారు కదా ప్లగ్. ఇది మనం ప్లగ్లో పెట్టుకొని యూజ్ చేసుకోవచ్చు. కేబుల్ ఉంటుంది. సైడ్ అయితే పవర్ ఆన్, పవర్ ఆఫ్ బటన్స్ ఉంటాయి. ఆ ప్లగ్ అనేది మనం కరెంట్లో పెట్టుకొని ఇక్కడ ఆన్ చేసుకుంటేనే ఆన్ అవుతుందండి. చూసారు కదా, ఇది లైట్ వెయిట్, ఎక్కడికైనా మనం క్యారీ చేయొచ్చు. అంటే ఎక్కడికి వెళ్తున్నా మనం తీసుకెళ్ళవచ్చు. మనకి హ్యాండిల్ కూడా ఇచ్చారు పట్టుకోవడానికి. చూసారు కదండి, ఇలా ఉంటుంది. ఇప్పుడు ఇది ఎలా యూజ్ చేయాలని చూద్దాము. మనకి దీంట్లో ఏమేమి ఉన్నాయో చూద్దాము. మనకి పైప్స్ అనేది ఇచ్చారు. ఇట్లా 2 సైడ్స్ ఉంటాయి. ఒకటి అక్కడ పెట్టుకోవడానికి, ఇంకోటి నేను మళ్ళీ చూపిస్తాను. ఇది ఫిల్టర్స్ అంటారు. ఈ ఫిల్టర్స్ లోపల ఉంటుంది కదండి. ఇది మనం ఎక్కువసార్లు వాడితే నల్లగా అయిపోతుంది. అప్పుడు వాష్ చేసైనా దీన్ని మళ్ళీ యూజ్ చేసుకోవచ్చు. లేదంటే పాడైపోయినప్పుడు ఇది ఎక్స్ట్రా ఫిల్టర్స్ అనేది ఇచ్చారు కదా, అది యూజ్ చేసుకోవచ్చు. ఈ కేబుల్ అనేది ఒకటి ఇక్కడ కనెక్ట్ చేసుకోవాలి. దానికోసం ఇది వచ్చి చిన్నపిల్లల మాస్క్ అండి. ఇది చిన్నపిల్లలకనే ఏం లేదండి, మిషన్ పెద్దవాళ్ళు కూడా యూజ్ చేసుకోవచ్చు. అందుకనేసి మనకి 2 మాస్కులు ఇచ్చారు. పెద్దవాళ్ళ మాస్క్ ఒకటి, చిన్నపిల్లల మాస్క్ ఒకటి. కొన్నిసార్లు మనకి నోసుకు కాకుండా మనకి నోట్లో పెట్టుకోవడానికి ఇది ఇచ్చుంటారు. చూసారు కదా, ఇది మౌత్ది. ఇప్పుడు ఇది ఎలా కనెక్ట్ చేసుకోవాలి, ఎలా యూజ్ చేయాలని చెప్తాను. ఇక్కడ 2 సైడ్స్ పైప్స్ ఉన్నాయి కదండి. ఒక పైప్ని అనేది మనం ఇక్కడ ఫిల్టర్స్ పక్కన ఒకటి ఉంది కదండి, దాంట్లో ఫిట్ చేసుకోవాలి. చూసారు కదా, ఇక్కడ బాగా ఫిట్ చేసుకోండి. ఇంకొక సైడ్ ఉంది కదండి, ఈ గ్రీన్ కలర్ దాన్ని మనం ముందుగా చూపించాం కదా, దీంట్లో అనేది మనం పెట్టుకోవాలి. మెడిసిన్ అనేది ఇట్లా మధ్యలో వేసుకోవాలి. మనకి డాక్టర్ ఏ మెడిసిన్ అయితే ఇస్తారో ఆ మెడిసిన్ని దీని లోపల మధ్యలో వేసుకొని దీనికి మూత పెట్టేసుకోవాలి. మనం ఇక్కడ 2 ml, 4 ml, 6 ml అనేసి ఎంఎల్స్ ఇచ్చుంటారు. మీకు మీ డాక్టర్ ఏ మెడిసిన్ అయితే రాస్తారో దాన్ని ఇందులో వేసుకోవాలి. ఇందులో వేసుకొని ఈ క్యాప్ అనేది ఇలా ఫిట్ చేసుకోవాలి. ఇంకొక సైడ్ గ్రీన్ కలర్ది ఉంది కదండి, దాంట్లో ఇది ఫిట్ చేసుకోండి. ఇలా ఫిట్ చేసుకొని ఇప్పుడు దీనికి మాస్క్ ఎలా ఫిట్ చేయాలని చూపిస్తాను. నేను ఇక్కడ చిన్నపిల్లల మాస్క్ చూపిస్తున్నాను అండి. చూసారు కదా, ఇలా ఈ వెనక బ్యాక్ సైడ్ ఆ రబ్బర్ అనేది మనకి వెనక మనం పెట్టుకోవడానికి. చూసారు కదా, ఇలా ఫిట్ చేసుకోవచ్చు 2. ఇది వచ్చి మౌత్కి. ఒక్కొక్కసారి నోట్లో పెట్టుకోమని చెప్తారు మెడిసిన్ని, అలాంటప్పుడు ఇది మౌత్లో పెట్టుకోవడానికి ఇది ఇచ్చారు మనకి. చూసారు కదా, ఓవరాల్గా అయితే ఇలా ఉంటుంది. ఇప్పుడు ఎలా యూజ్ చేయాలి, మెడిసిన్ ఎలా వేయాలి, ఏంటి, ఎలా వర్క్ అవుద్దని చూపిస్తాను. నాకైతే మా డాక్టర్ ఇది రికమెండ్ చేశారండి. మా డాక్టర్ ఇచ్చిన మెడిసిన్ని నేను 2టిని దీంట్లో వేసుకుంటున్నాను మిడిల్లో. ఇలా మెడిసిన్ మొత్తం దీంట్లో వేసేసుకొని దీనికి క్యాప్ పెట్టుకోవాలి ఇప్పుడు మనం పైన. చూసారు కదా, ఇలా ఇది ఫిట్ చేసుకొని మనం మాస్క్ అనేది దీనికి ఇక్కడ ఫిట్ చేయాలి. చూసారు కదా, ఇలా ఫిట్ చేసుకోవాలి. ఇప్పుడు నేను ప్లగ్ అనేది కరెంట్లో పెట్టేసి, చూసారు కదా, మీకు సౌండ్ కూడా ఇలా వస్తుంది. చూసారు కదా, ఆన్ చేసి మీకు ఒక్క సౌండ్ వినిపించడానికి పెట్టాను. ఇప్పుడు మనం గ్రీన్ కలర్ పైప్ని దాంట్లో ఫిట్ చేసుకొని సౌండ్ చూసారు కదండి ఎలా వస్తుందో. మీకు అక్కడ మెడిసిన్ అనేది వస్తూ ఉంటుంది, మీకు కనిపిస్తుంది కదండి. మొత్తం మెడిసిన్ అయిపోయాక ఇలా ఉంటుంది. ఇలా మొత్తం ఐస్ లాగా ఇట్లా అయిపోయి ఉంటుంది. చూసారు కదా, దీన్ని ఇప్పుడు మనం ఓపెన్ చేసి లైట్గా గోరువెచ్చని నీళ్ళల్లో మనం వాష్ చేసి పెట్టుకొని అదంతా కూడా చెమ్మారిపోయాక పెట్టుకుంటే ఇంకా మంచిదండి మనకి. ఇలా వీటిని వాష్ చేసుకోవాలి. నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.